ఇది కేవలం సమాచారంగా మాత్రమే భావించండి. వైద్య నిపుణులను సంప్రదించండి. చెప్పండి సార్. అంటే ఈ యొక్క హిమోఫీలియా అనే ఈ పదమే చాలా మందికి తెలీదు. బ్లీడింగ్ అంటే చాలా మందికి బ్లీడింగ్ అవుతా ఉంటది. ఏదైనా కట్స్ అయినప్పుడు, అది అయినప్పుడు. అసలు ఫస్ట్ ఎట్లా డిటెక్షన్ అవుతది సార్? ఇది హిమోఫీలియా వీళ్ళకుందని చిన్నప్పుడే అవుతదా? ఎట్లా ఉంటుంది? అందరికీ నమస్కారం అండి. ఈ అవకాశం ఇచ్చిన సాక్షి టీవీకి నా ధన్యవాదాలు. సో, హిమోఫీలియా అనే జబ్బు బేసికల్లీ ఏంటంటే, మన పరిభాషలో అర్థమయ్యేలా చెప్పాలంటే, రక్తము ఏదైనా గాయమైనప్పుడు గానీ, లేదంటే ఇంకేదైనా డ్యామేజ్ ఉన్నప్పుడు గానీ, రక్తం గడ్డ కట్టాలి. అది సహజంగా జరిగే ప్రక్రియ. సో, ఈ హిమోఫీలియా ఉన్న వాళ్ళకేమవుతుందంటే, వాళ్ళ రక్తంలో క్లాటింగ్ ఫ్యాక్టర్ డెఫిషియన్సీస్ ఉంటదనమాట. అది జెనెటికల్లీ వస్తుంది. అంటే ఈ ఫ్యాక్టర్ 8, ఫ్యాక్టర్ 9 అనేవి 2 కామన్‌గా మనం తరచూ వినే హిమోఫీలియా ఏ అంటాము. ఫ్యాక్టర్ 8 డెఫిషియన్సీని. ఫ్యాక్టర్ 9 డెఫిషియన్సీని హిమోఫీలియా బి అంటాము. సో, మామూలుగా పాపులేషన్‌లో జనాభాలో చూస్తే 80-85% మందికి హిమోఫీలియా ఏ ఉంటుంది. అండ్ 10-15% మందికి హిమోఫీలియా బి ఉంటుంది. అంటే హిమోఫీలియా ఏ కామన్‌గా ఉంటదన్నమాట. మన డేటా చూస్తే ప్రతి 5,000 మంది మగవాళ్ళలో ఒకరు అఫెక్ట్ అయ్యే ఛాన్స్ ఉంది హిమోఫీలియా ఏతో. హిమోఫీలియా బి అయితే ప్రతి 30,000 మందిలో ఒకరికొచ్చే ఛాన్స్ ఉంటుంది. ఇది ఎక్స్ క్రోమోజోమ్‌లో ఉంటదనమాట ఈ జీన్స్. సో, ఎక్స్ క్రోమోజోమ్‌లో వచ్చే మ్యుటేషన్స్ వల్ల, ఈ జీన్‌లో వచ్చే ప్రాబ్లమ్ వల్ల ఇది మనకు వస్తుంది. అంటే మన ఇండియన్ కండిషన్స్‌లో ఎక్కువుందా సార్? వెస్టర్న్ కండిషన్స్‌లో తక్కువుందా? అట్లా ఏమైనా చెప్పగలుగుతారా? అట్లేమీ లేదండి. అంటే ఈ ఓవరాల్‌గా ఇన్సిడెన్స్ సిమిలర్‌గానే ఉంది. సో, మన ఇండియా డేటా గూడా మనకు ఆల్మోస్ట్ 1,00,000 వరకు ఉన్నారు మన కరెంట్ సఫర్ అయ్యేవాళ్ళు. సో, బేసికల్లీ ఏంటంటే 50% మందికి మాత్రమే ఈ వాళ్ళ వంశంలో వాళ్ళ తాతలకు కానీ, వాళ్ళ నాన్న వాళ్ళకి కానీ, సో, ఇలాగా ఈ హిమోఫిలియాతో బాధపడుతూ వాళ్ళకి అవేర్‌నెస్ ఉందన్నమాట. సో, మిగిలిన 50% మందికి ఏంటంటే వాళ్ళకి ఫ్యామిలీ హిస్టరీలో ఎవరికీ ఉండదు. సో, వాళ్ళే ఫస్ట్ పర్సన్ అఫెక్ట్ అయ్యి ఉంటారు. సో, అది స్పొరాడిక్‌గా మ్యుటేషన్ అవుతది. ఇన్ జనరల్‌గా వచ్చే మ్యుటేషన్స్ 50%లో వస్తుందన్నమాట. సో, వాళ్ళకి ఫ్యామిలీ హిస్టరీ అనేది ఉండదు. అంటే ఈ స్పొరాడిక్ రీజన్స్ ఏమున్నాయి సార్? అంటే వాళ్ళు దేనికన్నా ఎక్స్‌పోజ్ అవుతేనా? లేకపోతే రేడియేషను తర్వాత మ ఈ కన్సాంగ్వినియస్ మ్యారేజెస్ చేసుకోవడం, మ మ మ మేనరికం సంబంధాలు. సో, ఈ మనం తీసుకునే ఆహారపు అలవాట్లు వీటిలో వల్ల వచ్చే డీఎన్ఏ డ్యామేజ్ జరుగుతూ ఉంటుంది. ఆ డ్యామేజ్ అయిన డీఎన్ఏ రిపేర్ చేసే మెకానిజమ్స్ ఉంటాయి. ఆ రిపేర్ మెకానిజమ్స్‌లో ప్రాబ్లమ్ ఉన్నా, లేకపోతే ఈ రేడియేషన్ ఎక్స్‌పోజర్, ఈ కరెంట్ లైఫ్ స్టైల్‌లో సో, ఈ ఇన్సిడెన్స్ అనేది రావచ్చు. ర్యాండమ్‌గా రావచ్చండి. ర్యాండమ్‌గా వచ్చే పరిస్థితి. ర్యాండమ్‌గా వస్తది. మనం అంటే ఈ పర్టిక్యులర్ వ్యక్తికి వస్తది అనేది మనం చెప్పలేము. సార్ డిటెక్ట్ ఎట్లా చేయొచ్చు సార్? అంటే జన్యుపరమైంది కాబట్టి చిన్నప్పటి నుంచే ఉండొచ్చు. అవునండి. సో, చిన్నప్పటి నుంచే చూడాలంటే ఎట్లా చూడాలి? సో, చిన్నప్పటి నుంచి అంటే ఏంటంటే మామూలు ఇన్ జనరల్‌గా ఆడవాళ్ళలో ఇది లక్షణాలు కనపడవండి. సో, మనకెప్పుడు మన క్లినిక్ వచ్చే పేషెంట్స్ కానీ, ఎవరైనా గానీ ఆడవాళ్ళకి ఎవరికీ బ్లీడింగ్ మేనిఫెస్టేషన్సే ఉండవు. సో, వాళ్ళు చాలా తక్కువ అంటే మనం వెరీ రేర్‌గా చూస్తాం. హిమోఫీలియా ప్రాబ్లమ్ ఉన్న ఫీమేల్స్. ఎందుకంటే ఫీమేల్స్. వాళ్ళు క్యారియర్స్ అన్నమాట. ఓకే. వాళ్ళకి 2 ఎక్స్ క్రోమోజోమ్స్ ఉంటాయి. సో, ఒకటి డ్యామేజ్ అయినా ఇంకొకటి దాంట్లో ఫంక్షనల్ ఉంటది కాబట్టి, సో, కాంపెన్సేట్ అవుతది. సో, ఇక్కడ మ మేల్స్‌కొచ్చేసరికి ఒక ఎక్స్ క్రోమోజోమ్, ఒక వై క్రోమోజోమ్ ఉంటుంది. సో, ఎక్కువ మేల్స్‌కే వస్తదా సార్? మేల్స్‌లో మాత్రం మనకి పక్కాగా మేనిఫెస్ట్ అవుతుంది. సో, ఈ క్లాటింగ్ ఫ్యాక్టర్ లెవెల్స్‌ని బట్టి దీని సివియారిటీని కూడా గ్రేడ్ చేస్తామన్నమాట. 5-40% ఉంటే మైల్డ్ అని, 1-5% ఉంటే మోడరేట్ అని, మోడరేట్. 1% కన్నా తక్కువ ఉంటే సివియర్ అనేసి మనం గ్రేడింగ్ చేస్తాం. సో, లెస్ దాన్ 1% చాలా మందికి ఉంటది మెజారిటీగా. మోడరేట్ ఉన్న వాళ్ళకి ఏదన్నా గాయమైనప్పుడు వాళ్ళకి ఈ రక్తం ఎక్కువ పోవడం గానీ, అట్లా మనకు కనబడుతుంటుంది. చిన్న చిన్న గాయాలు ఇప్పుడు కిచెన్‌లో ఏదైనా నైఫ్ తెగినా గానీ, క్లాట్ అవ్వకుండా కంటిన్యూయస్‌గా బ్లడ్ ఎళ్ళడం గానీ, లేదా ఏదైనా పంటి సమస్యల కోసం పంటి డాక్టర్‌కెళ్ళినప్పుడు పన్ను పీకించుకుంటారు. సో, అది అక్కడ మ కంటిన్యూయస్‌గా బ్లీడ్ అవుతా గడ్డ కట్టకుండా అది బ్లీడ్ అవుతానే ఉంటుందన్నమాట. అంటే గంటల తరబడి పోతదా సార్? ఎట్లా ఉంటది? అది ఆగదండి. సో, ఒక్కొక్కసారి లైఫ్ థ్రెటనింగ్ గూడా అవుతుంది. సో, మనకు ఒక్కొక్కసారి ఏమవుతదంటే ఈ లెస్ థాన్ 1% ఉన్న వాళ్ళకి స్పాంటేనియస్ బ్లీడింగ్ ఉంటది. అంటే వాళ్ళకేమి గాయం అవ్వనవసరం లేదు. సో, మామూలుగా ఏదన్నా ఇప్పుడు
పిల్లలలో ఏదైనా గేమ్స్ ఆడుతూ ఉంటారు. క్రికెట్ ఆడుతుంటారు, ఫుట్‌బాల్ ఆడుతూ ఉంటారు. సో, కాంటాక్ట్ స్పోర్ట్స్ ఏవైతే వాళ్ళు ఆడుతున్నారో అక్కడ ఆ జాయింట్ మీద ఒత్తిడి పడుతుంది. సో, ఒకసారి అక్కడ జాయింట్ మీద ఒత్తిడి పడింది అంటే అక్కడ ఇమ్మీడియేట్‌గా మనకి బ్లీడ్ అయిపోతుంది. సో, అది రిపీటెడ్‌గా అదే సైకిల్స్ రిపీట్ అవుతూ ఉంటుంది. ఒక జాయింట్‌లో మనకి ఒక 6 నెలల్లో 3 నుంచి అంతకు మించి బ్లీడ్ అయింది అంటే దాన్ని టార్గెట్ జాయింట్ అంటాం మనం. ఓకే. సో, ఫర్ సపోజ్ ఇప్పుడు మన లెఫ్ట్ నీ జాయింట్‌లో బ్లీడ్ అయింది. అప్పుడేమవుతదంటే ఇమ్మీడియేట్‌గా మనం దాన్ని కేర్ తీసుకోవాలి. రెండోది దాని నుంచి మళ్ళీ రాకుండా గూడా చూసుకోవాలి. సో, లేదు మనం ఇగ్నోర్ చేశామంటే ఒక్కసారి బ్లీడ్ అయిన జాయింట్ మళ్ళీ అదే జాయింట్‌లో రిపీటెడ్‌గా బ్లీడ్ అయ్యి వల్నరబుల్ అయితదన్నమాట. సో, అదే టార్గెట్ జాయింట్ అని అంటాము. ఇంకా మనము పిల్లలలో చూస్తే ఎట్లా గుర్తించడం సార్? పిల్లలలో చూస్తే గన మనకు పుట్టిన పిల్లలు వాళ్ళు క్రాలింగ్ ఫ్లోర్ మీద ఇట్లా పాక్కుంటూ వెళ్తున్నప్పుడు నీ జాయింట్ స్వెల్లింగ్ రావడం గానీ, లేదా యాంకిల్ జాయింట్ వాపు రావడం, నొప్పితో పిల్లలు ఏడవడం చూస్తాం. రెండోది ఏదైనా వ్యాక్సిన్స్ వేయించినప్పుడు ఇంట్రామస్కులర్ ఇంజెక్షన్స్ ఇస్తారు. సో, అక్కడ హెమటోమా ఫార్మ్ అయ్యి, స్వెల్ అయిపోవడం, మజిల్ హెమటోమా ఫార్మ్ అయ్యి, నొప్పి రావడం, గడ్డ కట్టుకోవడం వల్ల రక్తం అంతా అక్కడ జమ అవుతుందనమాట. సో, అదొక సమస్య ఉంటుంది. తర్వాత ఈ పళ్ళు మామూలుగా చిన్న పిల్లల్లో డెసిడియస్ టూత్ ఫాల్ ఉంటది. నార్మల్‌గా జరిగే ప్రక్రియ. సో, అలా ఫాల్ అయినప్పుడు గూడా స్పాంటేనియస్‌గా ఎక్కువ రక్తం పోవడం, తర్వాత దాన్ని ఆపడానికి హాస్పిటల్‌కి తీసుకెళ్ళి రక్తం ఎక్కించాల్సిన పరిస్థితి గూడా రావచ్చు. సో, ఇలాగ కొన్ని ఉంటాయి. ఇంకా ఫీమేల్స్‌లో చాలా రేర్‌గా చూస్తాము. వాళ్ళకేమన్నా అవుతే ఏమన్నా మెన్సెస్ ఎక్కువ అయ్యే ఛాన్స్ ఉంటుంది. కానీ అది మనం చాలా రేర్‌గా చాలా అరుదు. అంటే బ్రాడ్‌గా చెప్పుకోవాలంటే హిమోఫిలియా 2 రకాలనమాట కదా సార్? ఏ 2 అండ్ బి. రకాలండి. అవును. ఆ! సార్. అంటే దీన్ని డిటెక్ట్ చేయడమే అంటే డయాగ్నోసిస్ చేయడమే చాలా డయాగ్నోసిస్ ఇంపార్టెంట్ అంటే అని మన అంటారు. అవేర్‌నెస్ అండి. ఇప్పుడు మనకి ఈ సింప్టమ్స్ మీ పిల్లల్లో గానీ, లేకపోతే మనకు కానీ, ఇప్పుడు ఏదన్నా ఒక ఫుట్‌బాల్ ఆడేటప్పుడు మామూలుగా గాయమై తగ్గిపోతుంది. తగ్గిపోతుంది. కానీ వాళ్ళకేంటంటే ఆ పెయిన్ అక్కడ వాపొచ్చేసి రెడ్‌గా అయిపోయి, తర్వాత రిపీటెడ్‌గా అట్లనే అవుతూ ఉంటుంది. సో, అది ఎర్లీ సైన్స్‌లోనే డిటెక్ట్ చేస్తే ఆ జాయింట్ డ్యామేజ్‌ని అరికట్టొచ్చు. అలానే పిల్లల్లో గూడా ఇలాంటి సమస్యలొస్తే, ఇందాక చెప్పిన సమస్యలేమన్నా ఉంటే, సో, ఇమ్మీడియేట్‌గా అటెన్షన్ తీసుకోవాలి. ఇది ఎందుకవుతుంది ఫస్ట్ థింగ్. తర్వాత మన ఫ్యామిలీ హిస్టరీ, మన వంశపారంపర్యంలో ఎవరికైనా. ఇంతకుముందు మన నాన్న వాళ్ళకి గానీ, తాత వాళ్ళకి కానీ ఏమన్నా ఇటువంటి సమస్యలే ఉన్నాయా? సో, ఇవి చూడాలనమాట. ఇలా ఉన్నప్పుడు మనం ఇమ్మీడియేట్‌గా డాక్టర్ అటెన్షన్ తీసుకుంటే ఎర్లీగా డిటెక్ట్ చేయొచ్చండి. సార్ ఇప్పుడు ఇంటర్నల్ బ్లీడింగ్స్ ఉంటాయి. ఇప్పుడు ఎక్స్‌టర్నల్ అంటే మనం చూస్తాము. ఇంటర్నల్‌గా జరుగుతదా అట్లా ఎవరికి? అవునండి. ఒక్కొక్కసారి ఏంటంటే పేషెంట్ డైరెక్ట్‌గా మనకి అన్‌కాన్షియస్ స్టేట్‌లో వస్తారు. ఇంట్రాక్రేనియల్ అంటే మన బ్రెయిన్‌లో బ్లీడ్ అయిపోయి చాలా కోమా ఉన్నటువంటి పరిస్థితిలో వస్తారన్నమాట. సో, అలా ఉన్న వాళ్ళకేంటంటే డీటెయిల్డ్ తెలిసుంటే మనం ఇమ్మీడియేట్‌గా చేయొచ్చు. కంట్రోల్ జేయొచ్చు. కొంతమందికేంటంటే వాళ్ళకి తెలీదు. మా మనకి రిపోర్ట్స్ కూడా అవైలబుల్ ఉండదు. అడిగితే అప్పుడెప్పుడో తీసుకున్నాము. ఆ తర్వాత తీసుకోలేదండి అని చెప్తారు. అది గూడా వాళ్ళకి తెలిసిన వాళ్ళుంటే. ఉంటాయి. లేదంటే డైరెక్ట్‌గా మనకు ప్రెజెంట్ అయినప్పుడు డిటెక్ట్ చేసి అది మనకి ఈ సమస్య ఉంది అని గుర్తించడంలోనే ఆలస్యం అయిపోయి చాలామంది వాళ్ళకి లైఫే చనిపోవడం. ప్రాబ్లమ్‌లోకెళ్ళిపోతుంది. కొంతమందికి జీఐ బ్లీడ్ అవుతుంది. అంటే జీర్ణాశయం లోపలే మనకు తెలియకుండా బ్లీడ్ అయిపోయి అంటే ఇంటర్నల్ హిమోగ్లోబిన్ బ్లీడింగ్స్ తెలియదు మనకు. తెలీదు. తర్వాత మనకు ఈ కండరం ఉంటుంది కింద. సో, అక్కడేంటంటే కండరాలన్నీ కంపార్ట్మెంట్స్ వైస్ ఉంటాయండి. సో, ఆ స్పేస్‌లో పట్టగలిగేంత మాత్రమే ఉంటుందనమాట. అక్కడ ఇంటర్నల్ బ్లీడ్ అయ్యి మొత్తం ఫుల్ టెన్స్ అయిపోతది. టెన్స్ అయిపోయి పెయిన్ వచ్చేస్తుంది. సో, ఇవి ఇంటర్నల్ బ్లీడ్స్ అవుతుంటాయి. అంటే వాళ్ళు ఫీల్ అవుతారా సార్? ఇంటర్నల్ బ్లీడ్ ఆ! పెయిన్ ఉంటుంది కాబట్టి. తెలుస్తదండి. వాళ్ళకి వెంటనే ఫస్ట్ ఇనిషియల్‌గానే వాళ్ళకి జాయింట్‌లో గానీ, లేదా మజిల్‌లో గానీ బ్లీడ్ అవుతుందంటే వెంటనే వాళ్ళకి ఫస్ట్ పెయిన్ వస్తుంది. టింగ్లింగ్ కొంచెము ఆహ్, జ సౌండ్స్‌లా కాదు. అది ఒక ఫీల్. స్పర్శ ఫీల్ వస్తదనమాట. టింగ్లింగ్ సెన్సేషన్ లాగా వస్తది. తర్వాత వెంటనే కొంచెం రెడ్‌నెస్ అవుతుంది. తర్వాత స్వెల్ అవుతుంది. మెల్లగా వాపొస్తుంది. నొప్పి సివియారిటీ పెరుగుతుంది. లింబ్‌ని కదల్చలేరు. ఫ్లెక్స్ చేయలేరు. సో, ఇవి కొన్ని లక్షణాలు. వెంటనే మనము ఇమ్మీడియేట్‌గా అటెన్షన్ తీసుకోవాలి వీటికి.
సాక్షి టీవీ ప్రసారాలను నిలిపివేయడం చట్టరీత్యా నేరం. సాక్షి టీవీ ప్రసారాల కోసం మీ స్థానిక కేబుల్ ఆపరేటర్ను వెంటనే సంప్రదించండి. DTHలో ఇంటర్నెట్లో కూడా సాక్షి టీవీ ప్రసారాలను వీక్షించవచ్చు.